안녕하세요, 부입니다. 오늘은 제가 수아꽃님이랑 선물 교환을 했어요. 그래서 그걸 한번 보여줄 거예요. 네, 이렇게 있는데요. 이게 좀 작아요. 여기 안에 이런 거 있어요. 그 한번 한 개씩 꺼내볼게요. 이거는 연필이랑 젤인데요. 꺼내볼게요. 제가 엄청 좋은 거 줬거든요. 근데 얘는 그거 음료수 그거잖아요. 근데 느낌은 좋다. 느낌 완전. 오, 좋다. 이거하고 저한테 시시한 연필이 있네요. 그래도 잘 받을게요. 이렇게 4개. 그래도 이게 예쁘네요. 이거 좀 예쁘네요. 이거 다 까졌네요. 괜찮아. 필요 없는 거 나 한 개 줄래요? 그래요. 한 개 뭐 가질래? 나는요. 이거요. 근데 이거. 야, 이게 제일 난데 이거 왜 가져가냐? 그래, 이거요. 이거. 죄송합니다. 우리는 연필 갖고 싸우네. 그래. 뭐 줄 거예요? 이거 줄게. 이거 오예! 내가 좋아하는 거. 내가 좋아하는 거 했지 않지만. 두 번째는 이거. 좋아하는 거 아니에요. 공책이에요. 공책. 제일 좋은 거. 그거 저 한 개 줄 거예요. 2개예요. 수아꽃님이 한 개. 몽몽님을 좋아했어요. 맞아요. 오케이, 이거 가지세요. 네, 감사합니다. 근데 이렇게 선물을. 포장지가 좀 이쁘긴 이쁘네. 자, 세 번째입니다. 포장지가 각각 달라. 여기 안에는 이게 들어있어요. 이거 공룡이래요. 근데 공룡같이 안 생겼죠. 이게 뭔가요? 이거 근데 핸드폰. 그거 고양이 아니야? 고양이 아닌 것 같아. 이것도 있네요. 저도 이거 보내줬거든요. 뭐가 또 들었을지. 새콤달콤 들어있는데? 맛있겠다. 이거 먹을게요. 맛있겠다. 그걸 안 들어오니까? 내가 한 개만 줘. 안 돼요. 여기 살 보였다. 뭔가? 뻥이에요. 꽃가루인데? 자, 먹어. 고맙습니다. 그거 벌려. 이렇게 교환을 해봤는데요. 네. 또 없어요? 네. 헐! 5개 준대요. 저도 헐이지만 조용히 할게요. 정리할게. 근데 이거 왜 이렇게 빨리 쳤냐? 또 없어요? 5개라며요. 그러니까요, 없었어요. 팔로 가리시고 있는데 다요. 죄송합니다. 또 가린 거. 됐다요. 이렇게 하면 풍성해 보이지 않아요? 나도 어이없어가지고. 이게 제일 좋아요. 저한테. 야! 빨리 끝났네? 또 있는 것 같은데? 그래서 지금까지 부이였습니다. 참가자 몽몽이었습니다. 안녕. 뭐 하는 거야?